అందరికీ నమస్కారం. మణిశర్మ గారికి నమస్కారం అండి. వంశీ గారు నమస్తే. ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీ స్టైలర్ స్టార్ట్ చేసేటప్పుడు మధురా శ్రీధర్ గారు నన్ను కూడా పిలవడం జరిగింది. కథ కోసం ప్రయత్నించాను. కొంతకాలం వంశీ గారిని ఇబ్బంది పెట్టడం కూడా జరిగింది. ఆ తర్వాత ఒక మంచి కథ కుదరటం, ఒక గొప్ప సినిమా తయారవటం చాలా సంతోషదాయకం. సుమంత్ అశ్విన్ చాలా టాలెంటెడ్ యాక్టర్. ఆయన సక్సెస్ పొందాలని, వాళ్ళ నాన్నగారు ప్రొడ్యూసర్గా చూసిన సక్సెస్ ఆయన హీరోగా చూడాలని ఆకాంక్షిస్తున్నాను. వంశీ గారి సినిమాల్లో చెప్పాలంటే ఈ సినిమా వృక్షంలో చిటారు కొమ్మ నుండి చిగురుటాకు లాంటి అందమైన సినిమాలైనవి. అలాంటి మరో అందమైన సినిమా అవ్వాలి ఇది. అలాగే ఈ సమ్మర్లో మల్లెపూల పరిమళాలు లాంటి మణిశర్మ గారి పాటలు ఈ సమ్మర్ సాయంత్రాలు ఎంతో ఆహ్లాదంగా ఉన్నాయి. చాలా ఆనందంగా ఉంది. అలాగే లిరిక్స్ ఇప్పుడు శ్రీవల్లి గారు రాసిన పాట ఎంతో అద్భుతంగా ఉంది. వెన్నెల నేసిన అందమా అంటే ఆ టైలరు, ఆ క్యారెక్టర్ టైలర్ క్యారెక్టర్ కాబట్టి నెయ్యటం అనేది గుడ్డకు సంబంధించిన, బట్టకు సంబంధించిన విషయం. అలా అందంగా వెన్నెలని అందాన్ని కలుపుకుంటూ రాసుకుంటూ వచ్చారు ఆవిడ. చాలా మంచి ఫ్యూచర్ ఉంటుందని అనిపిస్తుంది. వెరీ గుడ్ సార్, గుడ్ మేడం. అలాగే అందరి పాటలు శ్రీమణి గారు, చేతన్ ప్రసాద్ గారికి మహాకవి అయిన వాళ్ళందరి నేతృత్వం మంచి పాటలు ఉంటాయని ఆశిస్తున్నాను. ఆల్ ది బెస్ట్ టు ద ఎంటైర్ టీమ్. మంజుల అండ్ ఆంబ్రోస్, యూ ఆల్సో ఆల్ ది బెస్ట్ ఫర్ యూ టూ. థ్యాంక్ యూ వెరీ మచ్.